దేవుడు ఆయనకు అధికముగా హెచ్చించెను. దేవుడు అంట ఆయనను అధికముగా హెచ్చించెను. ప్రతి నామమునకు పైనామముగా ఆయనను అనుగ్రహించెను. ఈ భూమి మీద ఉంటున్నటువంటి ప్రతి వాడు యేసుక్రీస్తు ప్రభువారి నామమున మోకరించాల్సిందే. ఈ భూమి మీద ఉంటున్నటువంటి ప్రతి వాడు ఆయన యొక్క నామమును ఉచ్చరించాల్సిందే. ప్రతి ఒక్కటి మోకాలు దేవుని నామమున వంగాల్సిందే. ప్రార్థనలో ఏకీభవించాల్సిందే. వాడు అన్యుడైనా సరే, ఇంకెవడైనా సరే. ప్రతి వాడు ప్రియ సహోదరి భూమి మీదంట. అందుచేత పరలోకమందున్న వారిలో గాని, పరలోకములో గాని, భూమి మీద ఉన్న వారిలో గాని, భూమి కింద ఉన్న వారిలో గాని ప్రతి వాని మోకాలు వంగాల్సిందే. ప్రతి వాని నాలుక దేవుణ్ణి స్తుతించాల్సిందే. తండ్రి అయిన దేవుని మహిమార్థమై యేసుక్రీస్తు ప్రభువుని ఒప్పుకోవాల్సిందే. ఈయన నిజమైన దేవుడు, నిజమైన రక్షకుడని ఒప్పుకోవాల్సిందే అంట. ప్రియ సహోదరి సహోదరులారా, దేవుడు ఆయనను అధికముగా హెచ్చించాడు. ఎందుకు? చూడండి, ఇక్కడ పై వచనాలలో యేసుక్రీస్తు ప్రభువాడు దేవుని యొక్క స్వరూపాన్ని విడిచిపెట్టి మానవుని యొక్క స్వరూపాన్ని ధరించుకొని తన్ను తాను రిక్తునిగా చేసుకొని లోకానికి వచ్చాడు. తన్ను తాను తగ్గించుకున్నాడు. అందుకే ఇక్కడ పరలోకంలో కాదు, భూమి మీద కాదు, భూమి కింద కాదు, వీటన్నిటి మధ్యన చూడండి ప్రతి వాని నాలుక దేవుని తండ్రి అయిన దేవుణ్ణి మహిమార్థమై ఉండాలంట. ప్రియ సహోదరి సహోదరులారా, యేసుక్రీస్తు ప్రభువు నిజమైన దేవుడు అనేసి ఒప్పుకోవాలంట. దేవుడు ఆయనను అధికముగా హెచ్చించి ప్రతి నామమునకు పైనామముగా ఆయనను అనుగ్రహించిన. ప్రతి నామమునకు పైనామముగా. నిజంగానే కదా, మనము ప్రార్థన చేస్తే యేసు నామములో అంటాము. మనం యేసు నామములో ఏది పలుకుతే అది నిజంగా జరిగిపోతుంది కదా. నిజంగా దేవుడు అంత గొప్ప శక్తిని ఆ యొక్క యేసు నామమునకు ఇచ్చాడు. మనమే అల్ప విశ్వాసులుగా ఉండి ఆ యొక్క యేసు నామం అనే మాటను చాలా తేలికగా పలుకుతూ ఉన్నాము. మనము నిజంగా దేవుని ప్రేమించి దేవుని వాక్యాన్ని గ్రహించి నిజంగా ఆయన నామమున మనము ప్రార్థన చేశాము అంటే గొప్ప కార్యములు, సూర్యమైన కార్యములు దేవుడు మన పట్ల జరిగిస్తాడు. ఎప్పుడైతే మనం తగ్గించబడతామో అప్పుడు దేవుని సన్నిధిలో మనము హెచ్చింపబడతామని ఈ యొక్క వాక్యము మనకు సెలవిస్తుంది. చివరిగా ఒక మాటను చెప్పి నేను ముగిస్తాను. యాకోబు పత్రిక 4వ అధ్యాయము 10వ వచనము, ప్రభువు దృష్టికి మిమ్మును మీరు తగ్గించుకొనుడి, అప్పుడు ఆయన మిమ్మును హెచ్చించును. యేసుక్రీస్తు ప్రభు దృష్టికి మిమ్మును మీరు తగ్గించుకొనుడి. దేవాతి దేవుడైన తండ్రి దృష్టికి మిమ్మును మీరు తగ్గించుకొనుడి, అప్పుడు మీరు హెచ్చింపబడతారు. ఎప్పుడైతే మీరు దేవుని సన్నిధికి లోబడతారో, మీరు తగ్గించుకుంటారో, దేవుని సన్నిధిలో మీరు తగ్గించుకుంటారో, అప్పుడు మీరు హెచ్చింపబడతారు. హెచ్చింపబడడం అంటే ఆస్తులు పోగేసుకోవడం కాదండి. హెచ్చింపబడడం అంటే ఒక మంచి ఉద్యోగంలో, ఒక మంచి పొజిషన్ లో ఉండడం కాదండి. హెచ్చింపబడడం అంటే ప్రియ సహోదరి సహోదరులారా, దేవుని ప్రేమ నుండి తొలగిపోకుండా ఉండడము, పరలోక రాజ్యములో ఆ యొక్క వారసత్వాన్ని నువ్వు తీసుకోవడము, ఇది హెచ్చింపబడడం. జీవ గ్రంథంలో నీ పేరు ఉండడం అంటే హెచ్చింపబడడం అంటే. మరి ఇటువంటి వాక్యం ద్వారా దేవుడు ఈరోజు నీతో నాతో మాట్లాడుతున్న మాటలు ఏంటో తెలుసా? ఎప్పుడైతే నువ్వు తగ్గించబడతావో అప్పుడే నువ్వు హెచ్చింపబడతావు. మరి మనము హెచ్చింపబడే వారి గుంపులో ఉన్నామా, లేకపోతే తగ్గించుకున్న వారి గుంపులో ఉన్నామా? మనల్ని మనం పరిశీలన చేసుకుందాము. దేవుడి కొద్ది మాటలు దీవించి ఆశీర్వదించును గాక. ఆమేన్. ప్రార్థన చేసుకుందాము. కృపా సత్య సంపూర్ణుడైన యేసయ్యా, నీకు వందనాలు, స్తోత్రములునైనా. ఈ రాత్రి కాల సమయంలో నీవు మా మధ్యన ఉండినైనా గొప్ప కార్యములు జరిగించి ప్రభువా, విధానమును బట్టి నీకు వందనాలు, స్తోత్రములు. నిజమే ప్రభువా, మేమునైనా తగ్గించుకునే గుంపులోనైనా మమ్మల్ని చేర్చమని ప్రార్థన చేస్తున్నామునైనా. వాక్యం వినని బిడ్డలందరి హృదయంలోనైనా నీరు కట్టి ఫలింప చేయండి ప్రభువా. ప్రతి ఒక్కరిని పేరు పేరున దీవించండి, ఆశీర్వదించమని ప్రార్థన చేస్తున్నాం. నీకు వందనాలయ్యా. గొప్ప దేవుడా, నీ యొక్కనైనా కృపల పట్లనైనా మమ్మల్ని నడిపించండి ప్రభువానైనా. తండ్రినైనా ఈ రోజు రాలేని బిడ్డలు దయతో క్షమించండి ప్రభు. ఒక్కసారినైనా వారిని ప్రేరేపణతోనైనా నీ చిత్తానుసారంగా రేపటి రోజునైనా యొక్క బిడ్డలందరినీ నన్ను నడిపించమని ప్రార్థన చేస్తున్నాము నైనా.
తండ్రి ఈ యొక్క వాక్యాన్నైనా మా హృదయంలో నాటుపడులాగా సహాయం దయచేయండి ప్రభా. ఎవరైతే వాక్యం విన్నారో ప్రతి ఒక్క బిడ్డను పేరు పేరున దీవించి ఆశీర్వదించండి నైనా. మేమునైనా వాక్యాన్ని విని వదిలేసే వారిగా కాకుండా నైనా ఆ యొక్క వాక్యాన్ని నైనా పరిశీలన చేసి తండ్రి ఆ యొక్క వాక్యంలో ఉంటున్నటువంటి నైనా నీ యొక్క జ్ఞానాన్ని మేము నేర్చుకునే కృపను మా అందరికీ దయచేయమని యేసయ్య పరిశుద్ధమైన నామమున ప్రార్థన చేసి అడిగి వేడుకొనుచున్నాము తండ్రి. ఆమేన్. ప్రైజ్ ది లార్డ్.